ราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุพระพุทธศาสนาและจริยธรรม คลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่เสียงธรรมะสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาเสียงธรรมะแบบปื้นบ้านล้านนา มาปบปะกับทุกท่านเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ วันนี้ต้องขอสุมาตางระบบเฟซบุ๊ก ฮู้สึกว่ามีปัญหา มันบ่เสถียร หมุนอยู่ว่นว่นว่น กดตางใดก็ไปบ่ได้ เพราะนั้นก็ฟังจากวิทยุก็เอาเนาะ เดี๋ยวต๋อนสายๆ ก็ดูว่ามันมีปัญหาอะหยังเกิดขึ้น ขอบพระคุณท่านผู้อำนวยการทุกๆ สถานีเนาะ ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน วันนี้ปะกั๋นก็เป๋นวันพระวันศีล ก็เป๋นประจ๋ำของรายก๋านเฮา เมื่อมาเจอมาปบกับวันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรมนั้น เฮาก็จะได้ปากั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระนบธรรม สมาทานศีลพร้อมกั๋น เพราะฉะนั้นโอกาสบัดนี้เจิญจวนทุกท่านเนาะ ได้ร่วมกั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระสมาทานศีล แล้วก็จะได้ฟังน้ำฟังธรรมกั๋นเป๋นลำดับไป ตั้งอกตั้งใจ๋ไหว้พระนบธรรมพร้อมกั๋นเนาะ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้พร้อมกั๋นไหว้พระเข้าเฝ้าองค์พระผู้มีพระภาคเจ้าเป๋นตี้เรียบร้อย ต่อนี้ไปตั้งจิตตั้งใจ๋สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ได้นำสาธุชนญาติโยม ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า และได้สมาทานฮับศีล ในโอกาสวันนี้เป๋นวันพระวันศีล เป๋นตี้ปริปูรณังเรียบร้อย ในต๋อนนี้ตางเฟซบุ๊กเฟซไลฟ์ก็ปกติ ตะกี้มันหมุนอยู่วนๆ เนาะ ต๋อนนี้ขอเจริญปอนต้อนฮับพระครูณัฐพรหมเสน หรือครูติ๊ก ซึ่งก็ได้เข้ามาชม แล้วก็ได้ไลฟ์สด หรือว่าได้ลิงก์สัญญาณต่อแหมทอดนึ่ง ขอบพระคุณเน้อกับพระครูอันเป๋นครูบาอาจ๋ารย์ ต้านเจ้าก็เสียสละความสุขส่วนต๋น โดยก๋านร่วมแรงร่วมใจ๋ในด้านก๋านเผยแผ่พระพุทธศาสนา ก็อนุโมทนาขอบคุณเน้อ และก็แสดงความยินดีกับพระครูตวยเน้อ ตี้ได้ฮับเครื่องราชอิสริยาภรณ์ อันเป๋นเครื่องหมายเชิดชูเกียรติในก๋านสร้างคุณงามความดีในวันนี้ตวยเน้อ ขออนุโมทนากับพระครูณัฐพรหมเสน ลึกสิงห์แก้ว หรือพระครูติ๊กตวย วันนี้วันพระวันศีลเน้อ ยามเจ๊าวันนี้อากาศก็สดชื่น แจ่มใส เย็นสบาย แหงนผ่อตางบนฟ้าก็จะครึ้มๆ อยู่ ขวายๆ มาก็คงจะเปล่งใสไว้เยียะ ค่ำมาก็จะเข้าสู่ภาวะมืดครึ้มๆ ฟ้าฮ้องคะลึ่มคะลึ่ม ฟ้าฮ้อง ฝนตก ฟ้าฮ้อง ฝนบ่ตก อย่างตี้เปิ้นอันนี้กั๋นนะ ถวายก๋านต้อนฮับต้านเจ้าโสภณเมธี โอ้ วันนี้เปิ้นว่าหยังก่อ ในวังบ่ขึ้นวิหารกาครับ มันจะมีกี่คนบ่เน้อ ตุ๊ปี้เน้อ ก็อย่างตี้เปิ้นบอกต๋ามสภาวะก๋ารณ์ ญาติโยมมาอยู่ ใส่บาตรเสร็จแล้วก็ปิ๊ก ก็เดี๋ยวก็ประกาศอนุโมทนาทางเสียงต๋ามสาย เออ ฮับปอนเน้อ เอียกะ ก็ปฏิบัติจะอี้มาก็ได้หลายวันพระวันศีลละ ตั้งแต่ปี๋ใหม่มาละ ใส่บาตร เพราะว่าเปิ้นบ่หื้อมาจุมนุมกั๋นนัก ศรัทธาก็มาใส่บาตรแล้วก็ปิ๊กเน้อ ตังสะปุงเป๋นใดพ่องบ่ฮู้ ทุเรียนถ้าจะนักกะ เจริญปอนเน้อ แม่หมอมัทนา หรือว่าปี้หมอ ปี้หมอมัทนา ก่ำลังเข้ามาชม กราบไหว้ วันนี้บ่ไปปั่นรถถีบกา ก็วันพระวันศีล ทำจิตใจ๋หื้อเบิกบานแจ่มใสเน้อ จะไปเครียดไปหยังกับมัน ก็เข้าใจ๋ในช่วงนี้ ไปไหนก็บ่ได้ โรคภัยไข้เจ็บก็ระบาด อัน 1,000 ไป 1,000 จะมา 1,000 จะไป 1,000 จะมาอยู่หั้นนะ เมื่อเจ๊าเลยบ่ดูละข่าว ถ้าดูข่าวแล้วก็เครียด ผ่อข่าวเลยปิดบ่ดู บ่ดูล้ำก็บ่ได้ ก็ต้องติดต๋ามอยู่ ติดต๋ามล้ำไปจริงจังกับมันล้ำไปก็เป๋นโรคกั๋ว โรคผวา เพราะฉะนั้นก็ พุทธเจ้าบอกว่า อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ อย่างโรคภัยไข้เจ็บอย่างตี้ครูบาอาจ๋ารย์นักจัดรายก๋านตี้อาตมาตี้ตุ๊ลุงได้บอกไปก็ต๋าม หากแม้นเฮาป้องกั๋นจ๋นสุดความสามารถละ แต่เมื่อมันป้องกั๋นบ่ได้ มันจะหลุดตี๋นหลุดมือเข้าไป อันนั้นก็เป๋นโรคกรรม เป๋นโรคกรรม ก็อะหยังตุ๊ปี้ว่าหยัง ตางสะปุงน้อย อะหยังเนี่ย วัง ฟังอยู่กับวัง พิมพ์ผิดกะ วันเน่อครับเนี่ย อันนี้เปิ้นพิมพ์หยังบ่ฮู้ อ่านมันแปลว่าหยังตุ๊ปี้ ก็ถ้าเฮามา กั๋วเกินไปมันก็บ่ดี ก็ป่อยมันไป แต่ก็ป้องกั๋นอย่างตี้ตางราชก๋านเปิ้นบอก อย่างกิจกรรมต่างๆ ของตางวัด กิจกรรมต่างๆ ตางบ้าน ในช่วงนี้ก็ต้องเผาๆ ลง เบาๆ กั๋นลงไป ต่างก็ต่างป้องกั๋นกั๋น อย่างเดี๋ยวนี้ตี้ห่วงตี้กั๋วกั๋น สกัดกั๋นเต๋มตี้ก็คือสายพันธุ์ตี้จะมาจากอินเดียเนี่ย เฮาผ่อข่าวตี้เปิ้นเอาลงตางอินเดีย ก็แม้แต่อินเดีย เฮาผ่อบางตี้ก็ยังสนุกสุขเสริญกั๋นอยู่ อย่างตะคืนผ่อข่าวอย่างเปิ้นเลือกตั้งกั๋น รัฐอะหยังฮู้ลืมไปละ ยังมาออกมาเต้นๆ ยนๆ กั๋นอยู่ ก็ แล้วปิ้นจะลิ้นไปแหมบ้านแหมเมือง ตะกี้ดูข่าวในเฟซอีกอะ เปิ้นว่าอย่างเมืองอู่ฮั่น ตี้โควิดระบาดตี้แรก ของเปิ้นปอสภุภาวะปกติ เปิ้นเฉลิมฉลองกั๋นคนเป๋นจะนักเนี่ย ก็อันเนี้ยมันเป๋นสภาวะก๋ารณ์ของโลก ญาติโยมตังหลาย มีเกิดขึ้นตั้งอยู่ดับไป มันเกิดขึ้นได้มันก็ต้องหายได้ แต่มันจะหายเมื่อใดนั้นน่ะ แล้วก็เข้าตำนองตี้ครูบาอาจ๋ารย์เปิ้นเกยตำนายตายตั๊กไว้เนี่ย สงครามโรคจะเกิดขึ้น บ่ใจ้สงครามโลกนะ โรคลอลิง โรคลอลิงก็มีอยู่เป๋นประจ๋ำอยู่ละ แต่อันนี้โรครอเรือ สงครามโรค ก็คือโรคภัยไข้เจ็บน่ะ ไปหมดทั่วโลก บ่ว่าจะเป๋นอภิมหาอำนาจ มหาอำนาจ หรือก๋ำลังพัฒนา หรือด้อยพัฒนา เหมือนกั๋นหมด มันบ่เว้นบ่ไว้ บ่แยกฐานะ บ่แยกหลักฐาน บ่แยกเพศ ชั้น วรรณะ โดนเหมือนกั๋นหมด เพราะฉะนั้นเหมือนอย่างเดี๋ยวนี้เฮาอยู่ในภัยสงครามนะ สงครามโรค เฮาฮู้ว่าตี้หั้นเปิ้นก่ำลังยิงกั๋นอยู่ ตี้หั้นเปิ้นก่ำลังทิ้งบอมบ์ระเบิดอยู่ เฮาก็จะไป แล้วก็จะไปกั๋วเกินไป บ่ใจ้ล่นๆ เต้นๆ จ๋นกั๋วล้ำก็บ่ดี ต้องมีสติเนาะ เพราะฉะนั้นฝากไว้กับญาติโยมป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลาย ก็ด้วยความเป๋นห่วงเนาะ ตุ๊เจ้าก็ห่วงป้อออกแม่ออกศรัทธา ป้อออกแม่ออกศรัทธาก็ห่วงหาตุ๊เจ้า ในช่วงนี้ก็ อัตตาหิ อัตตโน นาโถ ต่างก็เปิ้งกั๋นไป ตุ๊เจ้าจะเปิ้งศรัทธาเนาะก็บ่ได้ ศรัทธาจะมาเปิ้งตุ๊เจ้าก็บ่ได้ ได้ก็ได้กั๋นไปต๋ามสภาวะ มันจะเหมือนปกติเมื่อก่อน มันก็บ่เหมือนละ ก็ต้องก้อยๆ ฝ่าฟันกั๋นไป แล้วเฮาจะไปเถิงจุดหมายปลายตางโดยพร้อมกั๋นเนาะ ก็ขออนุโมทนาตวย ขอต้อนรับต้านเจ้า คนว่า อันนี้อะหยัง สิริพงษ์กะ สิริพงษ์ อ่านถูกพ่องบ่ถูกพ่องเนาะ ต้องขอประทานอภัย ขอสุมาอภัย มันเป๋นภาษาอังกฤษ อังกฤษ ตุ๊ลุงอ่านบ่ค่อยแขวน ก็ถ้ามันบ่ถูกจะใดก็ขอประทานอภัย ขอสุมาอภัยตวยเนาะ ก็ขอบคุณตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋น ในช่วงอย่างอี้ก็ต้องเอาหมู่เนี้ยเนาะ มาเป๋นเปื้อนเป๋นกู้เป๋นกิมกั๋นไป เอาละเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อน ก็เดี๋ยวจะว่า โอ้ ตุ๊ลุงวันนี้ยังบ่ได้สักอย่าง อี้แหมอะ ก็ฟังธรรม ฟังธรรมเสร็จแล้วก็เดี๋ยวก็ก้อยมาอู้มาจ๋าหลังไมค์ หน้าไมค์ บ่ใจ้หลังไมค์ หน้าไมค์ ต๊ายรายก๋านสัก 3-4 นาที ต๋อนนี้ก็ไปเกือบจะเกิ่งละ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจันตะกุมารจาดก อันเป๋นจาติตี้เจ็ดขององค์พระผู้มีพระภาคเจ้าในจ๋ำนวนทศชาติ หรือพระเจ้า 10 จาติ อันนี้จาติตี้เจ็ด ยังต๋อนตี้เป๋นโพธิสัตว์ ก่ำลังป้ำเป็ง มาเถิงจาติตี้เจ็ดเป๋นจันตะกุมาร ในเรื่องราวของจันตะกุมาร ตะวาได้เตสน์เตสนามาเถิงยังต๋อนตี้ป้อพญาเอกราชา ตี้มีความผาถนาตี้จะไปเกิดบนสวงสวรรค์จั๊นฟ้า จะได้ไปปบไปปะกับนางฟ้าสวงสวรรค์ ผาสาทแก้ววิมานคำ แล้วก็ไปเจอใส่เปิ้นจุเปิ้นสุย เข้าตางของผู้ตี้หาตางจะก๋ำจัด นั่นก็คือกันดหารพราหมณ์ สั่งบอกเรื่องต่างๆ ใค่ไปเกิดต้องฆ่าลูกฆ่าเมีย ฆ่างัวฆ่าควายจ๊างม้า ฆ่าป้อก๊าคหบดี อย่างละสี่ละสี่ละสี่ จัดก๋านไปเกือบจะได้ลงมือประหาร เกือบจะได้ลงมือนี่ละ ลูกก็คือโพธิสัตว์เจ้าจันตกุมารก็มากราบทูลป้อว่า ป้อเหย ก๋านทำอย่างนี้มันบ่เป๋นหนตางตี้จะไปเถิงจุดหมายปลายตาง มีแต่ความตี้จะตกล่มตกจ๋ม ถามใผเป๋นคนบอกป้อ ป้อพญาเอกราชาก็บอกว่า คนนั้น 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 ก็ตางโพธิสัตว์เจ้าจันตกุมารก็บอก อันเนี้ยเปิ้นมาจุมาซุยหัวป้อ ป้อลองบ่กึ๊ดผ่อกา ต๋อนตี้ลูกเกิดมา ใผเป๋นคนตำนาย ใผเป๋นคนบอก ก็กันทหารพราหมณ์เนี่ย มันใจ้กาว่า ลูกต้านเจ้าคนนี้ใหญ่มาจะได้เปิ้งได้อิง จะได้เป๋นผู้ตี้มีบุญมาวาสนาส่ง อี้บ่ใจ้กา แล้วมาบัดเดี่ยวนี้ เนี่ยหยังเถิงว่าเป๋นคนตี้จะนำปาป้อตุ๊กข์ยากตุ๊กข์จ๋น ป้อลองกึ๊ดผ่อ กึ๊ดผ่อ หรือบุคคลเหล่านั้นเปิ้นบ่มีความผิด จะเอาเปิ้นมาตัดมาฆ่า ก็จะเป๋นก๋านสร้างบาปสร้างกรรมอันใหญ่อันหลวง ถ้าป้อบ่ชอบใจ๋ลูกคนเดียว ก็ขอหื้อทำโต้ษลูกคนเดียวก็ปอ โดยตี้จะเยียะใดก็ต๋ามใจ๋ป้อ จะผลักไสไล่ส่งกา จะถอดยศกา จะเยียะหยังก็ต๋ามใจ๋ ดีกว่าตี้ป้อจะมาสร้างกรรมใหญ่กรรมหลวง โดยก๋านฆ่าตึงเศรษฐี ฆ่าตึงมเหสี อันเป๋นกู้ข้างของลูกก็ดี บริวารพวกพ้องก็ต๋ามเนี่ย ขอหื้อป้อลองกึ๊ดพิจารณาผ่อเน่อ ป้อพญาก็คล้อยต๋ามไปสั่งยกเลิก ทำไปทำมา ปู่กันทหารพราหมณ์ฮู้ก็ฟั่งเข้ามากราบทูลแถม พญาก็ปิ้นจะลิ้นแถมเมาะ ตะกี้ฟังกำลูก บัดเดี๋ยวนี้มาฟังกำปู่กันทหารพราหมณ์แถม ก็สั่งปฏิบัติต๋ามเหมือนเดิม ต๋ามเหมือนเดิมก็คือต๋ามพิธีกรรมตี้ได้ตั้งไว้ เรื่องราวของจันตกุมารจักเป๋นจาใด เจิญญาติโยมตลอดจ๋นนิมนต์ครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณรเน่อ ตี้เข้ามาติดต๋ามฮับชมฮับฟัง ได้ติดต๋ามฟังในจันตกุมารจาดกในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา จันตกุมารจาดก ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา เมื่อนั้นนา โพธิสัตว์เจ้าจันตกุมารก็มาไขเล่าบอกหื้อป้อเจ้าองค์คำว่า ขอป้อไท้องค์คำ อย่าได้ต๋ามกำพราหมณ์เฒ่า อย่าฆ่าลูกเต้าญิงจายเต๊อะ ข้าแต่พระปี้ปิตาตี้ไหว้ต้านบอกไว้เดิมอ่อน ว่าพระผู้ถอนโยชน์ยาว ผู้ผาบดาวปาลา บ่มีบุตราโอรสราช เปื้อสืบเยื้อจาติวงศ์ใหญ่ เจ้าเวียงใจ๋นั้นใส่เป๋นต๊าวไท้อนาถา เหตุหื้อวงศาเจื้อจาติสุดเสี้ยงขาดอันตรธาน เป๋นดั่งพระภูบาลป้อเจ้ามีลูกเต้าหลวงหลาย ป้อยใจ๋หมายจักฆ่าหื้อความนาจุคนคน ยามเมื่อต๋นป้อเจ้าเถิงแก่เฒ่าจรา มีหูต๋าใป้แจ้งเปียธิแทงเบียนครี ซ้ำเสิกมีมาฮอดแวดล้อมจอดเวียงใจ๋ จักมีคนใดนั้นเล่า มาเป๋นเก๊ารีป๋นยังแตนยังต๋นเจ้าป้อ ออกตันต่อสงคราม เข้าสนามต่อต้า หื้อเสิกตางหน้าพระหนีกั๋นลูก ยังมีดังอั้นเถิงยามนั้นมีมา ลูกจักอาสาแตนป้อ บ่หดย่อกั๋วต๋าย แม้นลูกวำวายความหน้า ก็ขอหื้อเจ้าฟ้าผู้บาน ได้อยู่สำราญจื้นจ้อย ตังไพร่น้อยโยธาแลนาป้อเหย ข้าแด่ป้อพระปิตาป้อไทย อันว่าพราหมณ์ถอยไร้สามาน ได้ทูลสารโลมเล่าหื้อป้อเจ้าราชา ข้าบุตราลอยใหญ่หมดเสี้ยงไขว้ดังใจ๋ ถัดนั้นไปไปหน้าบ่เนิ่นจ๋า เมินหลายมันเตี้ยงอุบาย ข้าป้อแล้วสืบต่อแตนเมืองบ่อย่าจะแล อันนึ่งยามพญาป้อเจ้าจักเสวยข้าวและอาหาร ตังแก๋งส้มหวานหลายสิ่ง ละสะยิ่งนานา ยามสันตาแลผ่อ ยามพิจารณาต่อในใจ๋ ว่าอันใด ว่าของอันใดนั้นโสด จักเกิดโต้ษในต๋น หื้อเร่ร่อนฮ้อนไหม้เจ็บแสบไส้ตวยมา ป้อย่อมวางลาละไว้ บ่ห่อนได้ยุบกำ ของได้ลำจอบปาก เสวยแล้วหากมีกุณ ได้กำหนดตั๋วเก่า หื้อเตี้ยงเต๊ายาวนาน พระผู้บานป้อไทย ย่อมเสวยได้ต๋ามใจ๋ เป๋นสันใดป้อเจ้า มาฟังกำเฒ่าปโรหิตา บ่พิจารณาสันถี หื้อแม่นตี้ต๋ามธรรม เต้าฟังกำสนส่อ บ่กึ๊ดต่อไปยาว พราหมณ์ผมขาวใจ๋ถ้อย ได้กล่าวถ้อยมุสา ว่าข้าราชญายอดซอย ข้าลูกใหญ่น้อยญิงจาย ได้บุญหลายมากกว้าง บ่อาจอ้างกณนา บุญย่อมปาไปเกิดในจั๊นฟ้าเลิศ ขงสวรรค์มันใค่ปันดังอี้ กันมีแน่มันสัจจัง คือข้ายังลูกเต้าและนางหน่อเนาเมียแป๋ง เป๋นบุญแหล่งหลายหลาก ต๋ามมันหากใค่ปัน จุ่งหื้อมันนั้นเล่า ปิ๊กไปฆ่าลูกเต้าเมียมัน หื้อมันขึ้นสวรรค์ก่อนหน้า แล้วป้อเจ้าฟ้าก้อยโตยไป ข้าแด่พระจอมไตรป้อไทย ต๋ามลูกได้หันมา นกนานาต่างๆ มีหลายอย่างหลายพัน ยามลูกมันพงอ่อนอยู่ในบ่อนรวงรัง มันย่อมระวังแวดเฝ้าจุค่ำเจ๊า คืนวันมีใจ๋ผันจ่องห้อย หากลูกน้อยหนานำ ยามฮุ้งก๋ามากไกล มันย่อมไล่ขับหนีเข้าราวี สับตอดบ่กึ๊ดฮอดตางต๋าย ส่วนพระบุญผายป้อเจ้า บ่ฮักลูกเต้าเตียมองค์ เต้าใจ๋จงใคร่ฆ่า หื้อคว่ำหน้าเป๋นผี บ่ผานีสักหยาด ตัดเสี้ยงขาดสิเนหา กั๋นลูกนี้นามาเกิดเอาก๋ำเนิดตั๋วต๋น เป ป๋นลูกคนไพร่ฟ้า ลูกกับป้อก๊าคนขาย เตี้ยงได้ต๋ายยามเฒ่า เกิดมาเป๋นลูกเจ้าปาลา จักได้มรณาด่วนสัน บ่ตึงบ่ตังอยู่หมั้นเมินนาน เหตุพระผู้บานเจ้าฟ้า จักเอาดาบกล้าสับฟัน เปื้อปู๋จายัญวิเศษ ต๋ามกำเฒ่าเพทปโรหิตาแลนา เมื่อหนอโปธิญาณยอดซอย ริร่ำถ้อยนานา เจ้าปาราธิราชฮ้อนไหม้หมาดปานไฟ มีหรทัยสะต๊อน ตุ๊กข์ถังคอนนำนา พิจารณาดูเล่า ก็แม่นกำลูกเต้าทูลสาร จึงมีราชองค์ก๋านปงขาด หื้อปวกเฮาหาดใจ๋ใฝ่ รีบเร็วไวแก้ป่อย ยังหนอพระยอดซอยบุญไผ ตังคนหญิงจายน้อยใหญ่ หมดเสี้ยงไขว้จุคนคนนะ จุคนคนนั้นแลนา โตปัณฑะหาโล นามะ ส่วนกันดหาละพราหมณ์ผู้เฒ่า อันเป๋นเก๊าปโรหิตา ฮู้ว่าพญาเอกราชเจ้า หื้อปวกเฮาหาดในคนใน รีบเร็วไวแก้ป่อย ยังนางนาฏน้อยจันตะกุมาร หนอโปธิญาณลูกเก๊า ตังหนอเจ้าจุคนคนนะ มันก็เร่ร่นโขดไหม้ รีบมาไหว้ทูลสา บ่หื้อพญายศใหญ่ ได้งดยังไว้วางต๋าม ยังพลีกำหยาบจ๊า อันมันแต่งท่า รอรามันวันนาลืมเล่า เป๋นดังเก่าหนหลัง ย้อนใจ๋หวังหนองเฮา หื้อต้านเต้าแต่งฟัน ยังหนอคุณธรรมหนุ่มเนา ตังหนอแห่ง ตังน้องแห่งเจ้าหลวงหลาย หื้อได้ต๋ายม้วยม้าง บ่หื้อค้างคนใด ส่วนเจ้าหอใจ๋ยศใหญ่ หากบอดใบ้ปาลา มีพญาตุนจา ก็บ่กึ๊ดหน้า บ่กึ๊ดดาไปหน้ายาวไป ฟังมันไขกล่าวอู้ ก็หลิ่งฮู้ตวยกำ จึงขับจ๋ำพวกน้อย อันใจ๋ถอยฮึกหาญ ยับจันตะกุมารแถมเล่า ตังน้องเนาแห่งตน แห่งเจ้านำมาย้ายตอดหน้า เปื้อจักฆ่าสับปันต๋ามไขกำปันสุยเล่า แห่งพราหมณ์เฒ่าว่าบาปเศร้ากาลีก็มีแลนา เมื่อนั้นจันตะกุมารหนุ่มเนา หนอพระเจ้ายอดมุนี ก็อัญจุลีขาบไหว้ซึ่งป้อไท้ราจา ขอคุณนาผายโผด หื้อป๊นโต้ษตางต๋าย หื้อน้องญิงจายจุผู้ได้ตั้งอยู่นานไป เจ้าล่ำไลกล่าวถ้อย มีบอดน้อยหลายประก๋าน พระผู้บานป้อเต้า หน้าโขดฮาวจังกัง ปูนดีจังแต่โสด เต้าบ่โผดคุณนา บ่วางลาปงขาด ต๋ามโอรสราชไขกำ เต้าจักนำไปฆ่า หื้อคว่ำหน้าบัดเดี่ยว โดยรีบเร็วด่วนสัน บ่หื้ออยู่หมั้นนานไป กั๋นเต้าจอมไต้ป้อไท้ บ่ตวยไต่ต๋ามกำ หนอคุณธรรมหนุ่มเนา ฮ้อนไม่เอาเหลือหลาย ว่าเฮาเตี้ยงได้ต๋ายความแน่ ตังน้องหล้าหน่อญิงจาย หาตี้ปิงบ่ได้ แม่นจักร้องไห้เร่ร่อน ตี้อกต๋นบ่เหือด น้ำต๋าเป๋นเลือดหลั่งไหล เจ้าห่อใจ๋ต๋นป้อ ก็บ่กึ๊ดต่อบุตรา บ่ขุนนาลูกเต้า ใจ๋ป้อเศร้ามัวดำ ตวยต๋ามกำสุยล่อ แห่งพราหมณ์ปาบาป ป้อปโรหิตา หน่อปุทธายอดสอย ยินต่ำก้อยนำหนา ว่าแต่เฮาเกิดมาเป๋นเก๊า ตราบต่อเต้าปัจจุบัน ย่อมแบ่งปันไพร่ราชตังอำมาตย์โยธา บ่เกยหิงสาคำราบข่มขนาบคนใด เต้ามีใจ๋แผ่กว้าง บ่ใฝ่อ้างราวี บ่เบียดเบียนขวีไพร่ไต้ หื้อฮ้อนเดือดไหม้เคืองใจ๋ หันคนใดลำบากกั๋นข้าวอยากอาหาร เป๋นคนผ่านกำพร้า ตุ๊กข์โศกราหมองขี เฮาย่อมยินดีโจมจืน จกยกยื่นวางไป ยังปัจจัยข้าวน้ำวัตถุพร่ำอาหาร เงินคำคานก้าใหญ่ตังของใจ๊จุอันอัน แก่เขามันจุผู้ เปื้อหื้อเขาได้อยู่สวัสดี บัดนี้เจ้าปุริธิราชจักเอาดาบฟาดเฮาต๋าย เขาตังหลายนั้นไส้สังบ่มาไหว้ทูลสา ยังพญาเจ้าจ๊าง ขออย่าหื้อม้างสับปัน หื้อได้ดับขันธ์มูบมู่ หื้อได้ตั้งอยู่ไปนาน จันตะกุมารหนุ่มเนา หน่อพระเจ้ายอดมุนี ทรงโศกีไม่หมาด คะนิงขวาดหลายประก๋าน ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จันตะกุมารจาดก ผูกถ้วนตี้หก ก็บังคมสมเร็จเสด็จ ก็ฟังพระธรรมเตสนาจบลงไปแถมต๋อนนึ่งผูกนึ่งเนาะ อันเป๋นผูกถ้วนตี้หก ขอเจริญปอนเน่อ อาจ๋ารย์นิสม ได้เข้ามาชมมงคลแต๊ๆ สาธุเหมือนกั๋นเน่อ น้ำพริกหนุ่มกับแคบหมู เหมาะเนาะ เจริญ ถวายการต้อนรับต้านเจ้าตุ๊ปี้เน่อ ได้เข้ามาติดต๋ามฮับชม วันนี้เป๋นวันพระวันศีล ญาติโยมก็คงมาวัดกั๋นพ่อง บางวัดก็มาแล้วก็ปิ๊ก แต่ส่วนมากก็คงจะใส่แล้วก็ปิ๊ก เพราะเปิ้นมีมาตรก๋าน บ่หื้ออยู่รวมกั๋นเถิง 10 คน 20 คน ศรัทธาเฮาก็มาใส่แล้วก็ปิ๊กเนาะ วัดมะขามก็ไท้เหมือนเดียวกั๋น ทุกตี้ทุกแห่งก็ปฏิบัติกั๋นไป เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ วันนี้ครูบาอาจ๋ารย์หลายรูปหลายองค์ได้เข้ามาชมตางเฟซบุ๊กตวย แล้วก็ป้อออกแม่ออกศรัทธา ก็ได้เข้ามาชมตวย วันนี้ป้ออาจ๋ารย์อินสมไปตางใดพ่องหมู่เฮาเนาะ นี่เปิ้นก็พิธีกร เป๋นได้สะปะ พิธีกร มัคคนายก จ้วยเหลืองานพระศาสนามา ก็อนุโมทนาขอบคุณตวยเน่อ จันตกุมารตี้ได้เตสน์เตสนาจบลงไปก็ยังอยู่ในช่วงของ ต๋อนนี้ป้อพญาเอกราจาก็ไขว้เขว กะลูกไปไห้หอนวอนตุ๊กข์ พร่ำพรรณนา ก็เกิดความสลดใจ๋อินดู สั่งปลดป่อย พอกันทหารพราหมณ์เข้ามาทูลแหมว่าบ่ได้ ไหนต้านเจ้าใค่ไปเกิดสวงสวรรค์จั๊นฟ้าบ่ใจ้กา ถ้าไปสวะไปละกั๋นอี้ พิธีกรรมมันบ่ดี แตนตี้จะได้ไปสวรรค์บ่ได้ไปเน่อ อ้าว ปิ้นจะลิ้นเจื้อตังปู่พราหมณ์แหมว่า ปิ้นไปก็ปิ้นมา บึดก็สั่งปล่อย เบิดก็สั่งประหาร มาเถิงจ๋นต๋อนนี้ จันตกุมารโพธิสัตว์เจ้าก็มากึ๊ดว่า เออ บุญบารมีเฮาก็ได้สร้างมา จ้วยเหลือสงเคราะห์อนุเคราะห์จาวบ้านจาวจองตี้ตกตุ๊กข์ได้ยาก เปิ้นมีคดีความมีหยังเฮาก็ไปจ้วยแก้ไข เปิ้นเดือดร้อนอันใดเฮาก็ไปจ้วย เยียะหยังเขาเถิงยังป้อมมากราบมาทูลป้อ เขายังป้อมมาจ้วย ก่ำลังเกิดความน้อยเนื้อต่ำใจ๋ พร่ำพรรณนาว่า บุญกุศลตี้ทำมาน่ะ ขอหื้อได้มาจ้วยกำเต๊อะ มาย้อม มาชโลมใจ๋ป้อ หื้อกึ๊ดถี่ๆ พิจารณาดีๆ กำ จะไปฟั่งสั่งความตัดขาดหยังกั๋นเตื้อ เรื่องราวของจันตกุมารจะเป๋นจาใด ใผจะมากราบทูล ใผจะมาอู้มาจ๋า หื้อเอกราชาพญาป้อเจ้า ได้คล้อยต๋ามแล้ว ได้ยกเลิกกา หรือว่าได้เอาเหมือนเดิมกา ก้อยติดต๋ามฮับฟังในต๋อนในผูกต่อไปเน่อ ซึ่งตึงหมดตึงมวลกั๋นก็มีอยู่ 10 ผูก วันพูกก็จะขึ้นผูกตี้ 7 ตี้ 8 ตี้ 9 ตี้ 10 ก็จะจบไป อันเนี้ยญาติโยมตังหลายก็เกยแนะเกยนำอยู่เสมอว่าเฮาจะต้องจะมีหลักศีลหลักธรรมเข้ามาใจ๊ จะไปเป๋นไม้หลักปักขี้เลน เปิ้นอู้ตางนี้ อ่อนคอยช้อยปวยตวย เออ ก็เดี๋ยวแหมฟั่งมาอู้ ก็คอยไปตางปู๊นแหม บ่มีหลักบ่มีแรง อันเนี้ยเจ้าลองถามพระอาจ๋ารย์อินทร์โสมเนาะ คนประเภทหมู่นี้นะ บ่มีหลักบ่มีแรง ก็จะใจ๊บ่ได้ บ่ว่าจะเป๋นผู้นำเป๋นหยังก็จ้าง ต้องมีหลักความมั่นคง ถ้าอั้นอยู่บ่ได้ เลาะแหละ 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 ก็เดี๋ยวก็เจื้อตางปู๊น ก็เดี๋ยวก็ไปตางนี้นะ เฮาต้องเป๋นผู้ตี้มีหลัก มีแก่น โดยเอาหลักศีลหลักธรรมเป๋นข้อวัตรปฏิบัติ ก็จะนำปาหื้อปัญหาอุปสรรคต่างๆ มันรอดป๊นไปได้ ก้อยติดต๋ามฟังไปเน่อว่า จันตกุมารจะจบลงด้วยจาใด อันนี้เป๋นผูกตี้ 6 วันพูกก็ขึ้นผูกตี้ 7 ต่อไป เวลาก็ไปเรื่อยๆ เนาะ ใก้จะหมดเวลาละ ก็จะเข้าสู่โหมดท้ายรายก๋าน อู้จ๋าภาษาหน้าไมค์เนาะ ใผจะอู้จะเอ่ยจะจ๋า ก็ตางหน้าไมค์ ต๋อนนี้ก็รอสักกำ ส่วนตางในเฟซบุ๊ก ต๋อนนี้ก็ครูบาอาจ๋ารย์เข้ามาชมมาฟังกั๋น แล้วก็หลายวัดหลายวาได้เปิดเสียง เปิ้นฮ้องว่าเสียงต๋าม เสียงภายใน เสียงต๋ามสายภายในวัด อาทิเช่นอย่างวัดลอยเคราะห์ก็ดี อาจ๋ารย์หลวงป้อพระครูสุวิมลธรรมรักษ์ก็เปิดภายในวัด หลายตี้หลายแห่ง ครูบาอาจ๋ารย์พระเถระเปิ้นก็ฟัง โดยเฉพาะอย่างวันนี้วันศีล เปิ้นก็จะเปิดในวัด ศรัทธามาแล้วก็ปิ๊กๆ แล้วก็มา ไปๆ มาๆ ก็ได้ฟังน้ำฟังธรรมไปในตั๋วตั๋วเอง ก็ดีกว่าไปเปิดเพลงเนาะ บุ้มบุ้มบั้มบั้ม เปิดธรรมะ ตี้วัดวังสิงห์คำนี่ก็เปิดทุกวัน ในวิหาร ในวัดเฮานะ ญาติโยมไปมาได้ยินเสียงธรรมะ หรือตุ๊เจ้าพระเณร ก็เป๋นก๋านฟังไปในตั๋ว โดยก๋านฟัง บ่ฟังก็บ่ได้ เพราะมันแวบๆ ในวัด จะเป๋นได้ฟังไปตวย เหมือนเข้า เหมือนเข้า มันก็จะก้อยๆ ซึมซับเสียงเข้าไป ก็จะทำหื้อพระเณรเฮาได้ฮู้ในด้านก๋านเตสน์ระบำธรรมเมืองเป๋นจาใด ฟังกู้เจ๊า กู้เจ๊า กู้เจ๊า มันก็จะติดไป นี่ขอกราบขอบพระคุณเนาะ เมตต๋าครูบาอาจ๋ารย์ต้านเจ้าตี้ได้เปิดเสียงหื้อญาติโยมครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ได้ฟังตวย แล้วก็เข้ามาติดต๋ามฮับชม ขออนุโมทนาบุญเนาะ วันก่อนได้ประชาสัมพันธ์บอกบุญกับญาติโยมศรัทธาในก๋านบริจาคข้าวสาร เปื้อนำไปสงเคราะห์ญาติโยมตี้เปิ้นประสบกับภาวะของโรคโควิด เปิ้นขอมาก็ได้จัดก๋านไป ญาติโยมแถวๆ ตางสุเตพ ตำบลสุเตพ ประมาณ 200 กว่าครัวเรือน เปิ้นขอเมตต๋าข้าวสาร ตุ๊ลุงก็ได้ประกาศไป ก็มีญาติโยมตี้หันความตุ๊กข์ยากของคนจ้วยกั๋น ตะวานี้ก็มีโยมแม่อุด คิดชัย กอกมน ก็ร่วมบริจาคหนึ่งกระสอบ ข้าวสารหนึ่งกระสอบ แล้วก็มีโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว หนึ่งกระสอบ นอกจากนั้นก็มีคุณโยมนพวรรณ ศรีวิชัย ร่วมโมทนาบุญตวย 300 อันนี้ก็ได้ส่งไปหื้อเปิ้นแล้วเนาะ ไปซื้อข้าวสารแจกกั๋น ในส่วนของวัดวังสิงห์คำก็เช่นเดียวกั๋น ตุ๊ลุงก็อนุโมทนาขอบคุณกับทุกท่านตี้ได้มีส่วนร่วมในก๋านบริจาคสมทบปิดทองหลวงป้อพระเจ้าตันใจ๋ก็ดี ตลอดจ๋นสมทบในก๋านบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ของวัด ก็ดังตี้ได้ประชาสัมพันธ์อนุโมทนาไปกู้เจ๊า ซึ่งมีเจ้าภาพเจ้าศรัทธาเก๊า คุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพเจ้าศรัทธาเก๊า เป๋นผู้ริเริ่ม มีเต๊อะ นำตาง นำบุญ ญาติโยมเฮาก็ติดต๋ามตวยกั๋นไป ต๋อนนี้ก็อยู่ในช่วงระหว่างก๋านดำเนินก๋านอยู่ ญาติโยมสามารถตี้จะติดต๋ามร่วมบุญกุศลได้เนาะ ต๋ามกุศลจิตเจตนาศรัทธา ก็ขอเจริญปอนประชาสัมพันธ์ตวย เอาละ เวลาเหลือแถมน้อยประมาณ 5 นาที ใผจะอู้จะจ๋าประสานน้ำไมค์กับตุ๊ลุง ก็เข้ามาได้เนาะ ในเจ๊าวันนี้ 081 783 6540 081 783 6540 ในส่วนของกิจนิมนต์เตสน์เนาะ ช่วงนี้อย่างตี้ตุ๊ลุงบอก ขอสุมาอภัยกับเจ้าภาพทุกงาน ครูบาอาจ๋ารย์ทุกวัดตวย ช่วงนี้ก็เปิ้นหื้อ แม้แต่กระทั่งคนเปิ้นก็จ๋ำกัดเนาะ ก็เลยต้องขอสุมาอภัยตวย ช่วงนี้งดภารกิจเตสน์ไว้สักกำก่อน เจริญปอน ป้อเลี้ยง บ่าใดเอ่ย ไหว้สาครับ เออ เจริญปอนยามเจ๊า เออ เนอะ เป๋นบุญเป๋นกุศลตี้ได้ฟังน้ำธรรมกำสอนของต้านพระครู เออ เตสน์ฟังมาเจ๊าเด้อ วันนี้ไปงานอยู่ ไม่หลับ ไม่หลับปักเลนอย่างครับ วันนี้มางาน ไปทำงานอยู่ก่า วันนี้ไปอะ แล้วบ่ได้ไปละปูน แล้วมากิ๋นข้าวบ่าลอมอะ ปิ๊กมาแล้วกิ๋นข้าวลอมอะ เออ นั่นน่ะ นั่นน่ะ ว่าเจ้าแม่ไปหาวัดหลวงอะ ตามมากิ๋นข้าวลอม เออ ดีละ ดีละ ไปเต๊อะ บ่เป๋นหยัง มันได้กั๋วลำก็บ่ดี เออ ป้องกั๋นเอา เออ สาธุ บุญฮักษาเน้อ เอาวัดวังสิงห์คำมาเนี่ย ปี๋จ้างตี้เปิ้งอะครับ ไหว้สาครับ ไหว้สา ครับ บุญฮัก ก๋ำลังใจ๋ครับ บุญฮักษาเน้อ นี่วันพระ สาธุ สาธุ ครับ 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 ไหว้สาครับ ขอบุญพระบุญเจ้าเน้อ ปกป้องคุ้มครอง หื้อป้อเลี้ยงอยู่สุขสำราญ แคล้วคลาดปลอดภัยตวย บุญฮักษาเน้อ อ้าว เจริญปอน ฮัลโหล นมัสการ เออ ว่าใดแม่ อันเบิดจะหื้อน้องนัดโอนหื้อเด้อ อ๋อ บ่เป๋นหยัง ได้เลย เจ้า เบิดน้อยเข้ามา ต้านโอนสำรองไปก่อนละ แต่ว่าโอนไปหื้อเปิ้น อ๋อ ขอบพระคุณค่ะ เบ็ดเสร็จแล้วได้ห้ากระสอบก่ะ อ๋อ ดีละ มีของแม่ ของแม่อุด ของป้อเลี้ยงส่ง ของตุ๊เจ้า เจ้า เจ้า หมดกั๋นได้ห้ากระสอบป๋าย เจ้า เออ ขอบคุณนะแม่เน้อ เจ้า เจริญปอน เจ้า นมัสการ สาธุ เจ้า อ้าว เสือใต้ว่าไง เจ้า เออ ว่าใด ข้าวสารแล้วละก่าเจ้า ยังบ่แล้ว เปิ้นจะได้ไปซาวปู้น อ๋อ หยังจะเอาแต่เปิ้นแต๊ หนึ่งกระสอบ เอาก่ะ หยังเจ้า หนึ่งกระสอบเนาะ เจ้า สาธุ แม่ปานีเจ้า สาธุ ฮู้จักแล้ว แม่เลี้ยงปานีอะ เจ้า ก๋ำลังจะไปวัดเจ้า อ๋อ ไปแล้วก็ปิ๊กเนาะ เจ้า เออ เออ อนุโมทนา เดี๋ยว โทรฮอมข้าวสารก่อน หนึ่งกระสอบ เจ้า สาธุ อนุโมทนา น่าจะ เน้อ โอนไปตางธนาคารนะเจ้า ได้ ได้ สาธุ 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 เน้อ เจ้า อนุโมทนา เจ้า สาธุ ขอบคุณเน้อ กับโยมแม่ปราณี ตี้ฮอมเป๋นข้าวสาร ก็มีของตุ๊ลุงสองกระสอบ ของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ หนึ่งกระสอบ ของแม่อุด คิดชัย หนึ่งกระสอบ ของโยมแม่จันดี วิสุทธินันท์ หนึ่งกระสอบ แล้วก็มีของแม่ปราณี พยาไคหพล บริจาคเจ๊านี้แถมหนึ่งกระสอบ เดี๋ยวก็จะได้โอนไปหื้อเปิ้น เบ็ดเสร็จแล้วในสายบุญก็ได้หกกระสอบป๋ายเนาะ บุญด่วนทันใจ สงเคราะห์จ้วยกั๋นไป ขอบคุณตวย สายต่อไป 081 783 6540 081 783 6540 ใผจะอู้จะเอ่ยตวยเข้ามาเน้อ โยมถามข้าวสารเอาไปไหน อ๋อ เปิ้นขอมา โยม ลูกศิษย์ลูกหาเนี่ย เปิ้นเป๋นผู้นำ ตางแถวดอยสุเทพ ก็ขอมาก็อนุเคราะห์กั๋นไป ก็บอกบุญไป ใผจะร่วมก็ได้ บ่ร่วมก็ได้ ก็สุดแล้วแต่เจตนาบุญ ก็พอดีมีญาติโยมสายบุญ เปิ้นก็ฮ่วมโมทนาบุญมา คนกระสอบพ่อง บริจาคคน 200 300 พ่อง ก็บ่เป๋นหยัง ก็จ้วยกั๋นไปคนละเล็กละน้อยเน่อ ใผจะอู้ตวย เวลาจะหมดแล้ว เหลือเวลาอีก 2 นาทีสุดท้าย 0817836540 โทรเข้ามาได้เน่อ ฮู้สึกว่าหลังๆ มันจะเริ่มหายไป หายไป ในส่วนของผู้บริจาคเพิ่มเติมสีทาพระธาตุเจ้าเจดีย์ ก็อนุโมทนาบุญกับแม่ม่อนจันทร์คำ แสงบุญ 300 บาท โยมแม่มาลี พาโพ 300 บาท โยมแม่จันดี วิสุทธินันท์ 2,000 บาท โยมแม่ปราณี พยัคฆไคหพล 3,000 บาทเน่อ อันนี้สี หรือว่าร่วมสมทบในก๋านทาสีพระธาตุเจ้าเจดีย์ เจริญปอน ไหว้สาครับ ท่านพระครู ครับ บ่ได้ว่าจะเข้าไปก็บ่ได้เข้าไป มันเป๋นกับโรคเนี่ยเนาะ บ้านผมมันอยู่ไก๋ อยู่ ไม่เป๋นไร อยู่แม่ออนเนี่ย อยู่กะแพะกะป่าแค่นี้ เออ ดีละ ไม่เป๋นไร ว่างเมื่อไหร่ก็ได้ ไม่มีปัญหาเด้อ ครับผม ครับ สาธุ หื้อกำลังใจ๋ตวยเน่อ ถวายกำลังใจ๋ครับผม สาธุ เออ ว่างก็ก้อยมาเน่อ โยมบ้านแม่ออน สันกำแปง ก็หื้อมันห่างหาย ช่วงนี้ก็โยมก็มาอยู่ ทยอยมาก็บ่นัก วันสามคนสี่คน มาคนนั้นมาคนนี้ไป ก็บ่ได้หนาแน่น บ่ได้ไปอยู่ก๋องโกกก๋องโกดกั๋นอย่างกู้เตื้อ แต่ว่าโยมเปิ้นก็เข้ามาถาม อันอาจ๋ารย์ วันนี้เปิ้นฮับสังฆทานอยู่ก่อ ก็ว่าฮับ โยมจะทำบุญก็ไปเลยตี้ศาลา เปิ้นบ่ป่อยป๋า ทำอยู่ ฮับได้ ก็บ่เถิงค่ำกับปิดวัด แต่ก็บ่หื้ออยู่กั๋นหลาย ประเภทน้ำอะหยังต่างๆ ก็เหมือนกั๋น กู้เตื้อนี้จะมีถังน้ำแข็งบริก๋าร ก็ต้องงดไป จะไปว่ามาวัดวังสิงห์คำบ่ได้กิ๋นน้ำเน่อ เพราะคิดแล้วมันอันตราย เฮาเอาแจ้หั้น มือใผเป๋นมือใผบ่ฮู้ เลยสั่งยายเป็งงด ความจริงบ่ได้ควรได้ซื้อน้ำแข็งมาแจ้นะ งด ใผมากิ๋นบ่ฮู้ คนนั้นเข้า อันเตื้อใผเนี่ยบ่ฮู้ ขี่รถเข้าวัดอย่างซูเปอร์นี่ บิดปุ้ง วุ้ง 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 สุมาเด้อ บ่ใจ้มาอย่างนั้น บ่ใจ้มาฮอมนะ ห้องน้ำมีไหนครับ เข้าห้องน้ำบ่ปอ ขอน้ำตวยเน่อ แม้แต่จะกิ๋นน้ำบ่ได้ยังบ่ลงนะ จอดรถเฮียบถังน้ำแข็ง อ้าขาขวบ ก้มลงไป ข่วนปอสองขวดใส่ซ้าไปตวย ก็บ่ได้ว่าหยังนะ แต่ในช่วงนี้งดก่อน อันตราย ก็ใผจะมาก็มาได้ บ่เป๋นหยังเน่อ เอาละ เวลาหมด หมดเวลาแล้วเนาะ ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในเจ๊าวันต่อไปเน่อ วันนี้ขอกราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า จุ๊ต๋นจุ๊องค์ จุ๊วัดจุ๊วาเน่อ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งจากในเฟซบุ๊กก็ดี ทั้งจากวิทยุก็ต๋าม ขอคุณแก้วเจ้าตังสามประก๋าน อภิบาลปกห่ม ปกปักฮักษา ปกป้องคุ้มครอง ครูบาอาจ๋ารย์ ภิกษุสงฆ์สามเณร ญาติโยมศรัทธาสาธุชน เอฟซี แฟนรายการทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง